세게 가지 말고. 장난이다. 돌 빼는 거 봐라. 뱅크가 바뀌었는데? 어필! 안돼 안돼. 이거를 길을 익어야 되네. 이렇게 올라가야 돼. 이렇게 봐봐. 이쪽으로 이쪽으로 어필해야 돼. 이렇게. 이미 늦었어. 아직 길이 안 익어. 빨리 가. 대회다고 생각하고. 자, 그래. 어필 끝났어. 페달질. 그렇지. 아유 넘어지겠는데? 저기 뭐야, 그 아까 돌드랍 옆에 아우 드랍같이 뛰는데 옆에 그거 지나서 바로 어필 준비하면 돼. 그 나무하고 돌 사이로 내려오잖아. 이거는 잘한단 말이야. 아유 기아 올리고. 오메 돌멩이. 옆으로 스크럽. 밑으로 가. 밑으로. 그렇지. 여기서 바뀌었다. 금방 이 자리에서 가다가 정말로 못 참을 것 같으면 쉬어.
핸들바 힘 빼고 페달에다 힘 많이 줘. 힘들수록. 안 보여. 오. 그래, 천천히라도 가봐 한번. 야, 개구리 죽는다. 개구리 죽어. 아유. 아유. 힘들수록 핸들바에 힘 빼야 돼. 코스가 난리도 아니네. 이번엔 좀 낫네. 아. 고고고고고 고고고고. 다 왔어, 다 왔어. 다 왔어, 다 왔어.